Dharmanagar 2 nong amchaini khoroksa umor kasukya cheraino khamwi thikjagwi romkha nokni bugra Moitri Mojumdar. Abono twiwi nokni bubagra sakha, sangrong salo bini nogo manwi khoknani naiphuru o cheraino romkha bo. Aboni bagwino bini yago bo video footage rok tongo hwnwi bo sakha. Bini nogo aboni sai swkang bo khokjakmani patimung patikha tei police rokno bo samani yagulo bo o sikok rokno tikhlai maya hwnwi sakha bo. Koktwma manwi patima thaibo thangwi sogwi kha, aboni yagulo cheraino bo romkha police. আমার বাড়িতে চুরি হয়েছে, পুলিশকে আমি পুরো ফুটেজ দেখাইছি। আমার বাড়ি থেকে সাইকেল চুরি হয়েছে, চোর ঢুকছে, আমার আটটা ক্যামেরার মধ্যে ধরা পড়ছে, পুরো ফুটেজ পুলিশের কাছে আছে, কিন্তু আমি কোনো অ্যাকশন পাইছি না। আজকে কি হয়েছে? আজকে আমি ছাত্র সংঘে আছিলাম, তখন আমি continuous mobile checking এ আছিলাম। মোবাইল চেকিং করতে দেখতেছি এই লোকটা এখানে ঢুকছে, সে এখানে খোঁচাখুচি করতেছে জিনিসপত্র। দেখে আমি লগে লগে ড্রাইভারের কাছে তাড়াতাড়ি গাড়ি চালান, কইতে কইতে সে এখানে খোঁচাখুচি করতেছে। আমার কাছে পুরো ফুটেজ আছে, আইসি, আয়ার সঙ্গে সঙ্গে গেট আটকেছে, এরা ধরছে। আপনার নাম? আমার নাম মৈত্রী মজুমদার। আপনার বাড়িতে আগে চুরি হয়েছে কি? আমার বাড়িতে আগে চুরি হয়েছে। পুলিশের ফুটেজ টুটেজ? পুলিশে ফুটেজ দেওয়া হয়েছে, পুলিশের কাছে কমপ্লেইন করা হয়েছে, রামনগর থানায় জানানো হয়েছে, ওয়েস্ট পিএস এ জানানো হয়েছে, এসপি অফিসে জানানো হয়েছে, কোনো অ্যাকশন নেওয়া হয়েছে না। আমার মানে পুলিশ দেখতেছে, পুলিশের চোখের সামনে দিয়ে সাইকেলটা চালায় নিয়ে এসে যাইতেছে গিয়া। হ্যাঁ, সেই ভিডিও ফুটেজের পরেও কোনো অ্যাকশন হয়েছে না। আজকে এখন আমি দেখতে পেয়ে দৌড়াতে দৌড়াতে আইছি, ধরতে পেরেছি। এইভাবে যদি চলে, হ্যাঁ, আমার হাতে ধরা পড়ছে আজকে। এছাড়া এরা প্রায় সময় এরকম করতেছে। একবার তো আমরা দিছি, আমার চুরিই হয়েছে। এই this is second time. এবার যাতে পুলিশ অ্যাকশন নেয়। আপনার নাম? মৈত্রী মজুমদার, বললাম। জায়গাটার নাম? রামনগর road number 2। Thank you.